1. 여호와는 나의 목자이시니, 내가 부족함이 없으리로다. 1. 그가 나를 푸른 초장에 누이시며 쉴만한 물가로 인도하시는 도다. 2. 내 영혼을 소생시키시고 자기의 이름을 위하여 의의 길로 인도하시는 도다. 3. 내가 사망의 음침한 골짜기로 다녔지라도 해를 두려워하지 않을 것은 주께서 나와 함께 하십니다. 4. 주의 지팡이와 막대기가 나를 안위하시나이다. 5. 주께서 내 원수의 목전에서 내게 산을 베푸시고 기름으로 내 머리를 바르셨으니 내 잔이 넘치나이다. 6. 나의 평생에 선하신가 인자하심은 정령 나를 따름이니. 6. 내 영혼을 지키고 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 내 영혼을 이 시각 세계였습니다. 이 시각 세계였습니다.